น้องมะนาวบัดทุกข์ยากพี่น้องเอ้ย ยินดีคำสุภาษิต มีเอฟซีเขียนมาอยู่เด้ เพิ่นว่าทุกข์นะ เพิ่นว่าบ่ดี มะนาวเอ้ย มีนะ เพิ่นจังว่าพี่น้อง ลุงป้าก็จังว่าหลานหั่นน่ะ เคยฟังอยู่บ่ บ่เคย คำสุภาษิตนี่ หัวน้องมะนาวหัว บ่เป็นหยัง เฮาต้องสู้ เฮาต้องเอาตัวรอดให้ได้กับครอบครัวเฮา แต่ว่าเฮือนก็คือว่า มาบัดนี้ เว้าขอโทษพี่น้อง คือว่าเซแฮงอีหลีบัดนี้ เนาะ ลมมันลมเลย เซแฮงอีหลีเด้ มึงเด้อ ฮะ เซอีหลีเสากลางนี่พี่น้องนะ เบิ่งเด้อทุกคน เบิ่งเด้อ ทุกคนสังเกตเบิ่งเล้าเขากับอันเฮือนน้องมะนาวน่ะ ขึ้นก่อนหักครับ ขึ้นอยู่แล้วฮะ หักนะ ไม่คันดีนะ ให้น้องเตอเฮ็ดไหมเฮ้ย ไม่คันมีอยู่อันหนึ่งหาบ่เห็น แต่ว่ารถอ้ายตันทางเมื่อกี้ บ่ตัน ไปกันเด้อ ให้อ้ายงับเขาให้บ่ อันนั้น ไป อันนั้นเด้อ ข้ามไหน ไปเลยพี่น้องเอ้ย ไปแล้วมะนาวไป โอ้ ไปก่อนเด้อ เดี๋ยวมึงน่ะ เอา ทักทายสบายดีพี่น้องเอ้ยเนาะ ตัดภาพมาก็บ่ได้เว้ามีหยังหลาย มาฮอดเฮือนน้องมะนาวเลย ตามคำขอของผู้หลักผู้ใหญ่แล้วก็เอฟซีเลยพี่น้องเอ้ยเนาะ บ่ได้มา พอดี จัก เดี๋ยวเข้าไปถามน้องมะนาวก่อน จักสิแม่นจักปีแล้ว น้องมะนาวสบายดีเด้อ มันหยังเด้นี่ มาลงพุงพั่วอันนี้บ่ ฮะ เอาเข้า เอาเข้าไปบ้าน เข้าบ่นี่ มีนมอีกกล่องหนึ่ง นมเพิ่นฝาก เพิ่นเอามาให้เนี่ย เราสิจ่ายเงินเพิ่นน่ะ ไผ ผู้ไถนาเนี่ย มีเพื่อนเราอยู่นี่ เอ้า ใช่ว่าสิบ่ได้เฮ็ดนาปีนี้ เอ้า มันด่ามันหยังเลย จำเป็น 1,000 2,000 กับ ต้องได้จ้าง มีเงินถุงยามันวะ เฮ็ดอะไรนี่ ติดหนี้บ่ บ่ได้ติดหนี้ เงิน 2,000 นึงนะ เงินถุงน่ะ 2,000 เดี๋ยวจ้างเขาซะ เออ แม่ได้ซะ แม่ยังหว่านข้าวอยู่นา เราอยู่นาพุ่นบ่ เออ นั่งเตียง เออ มาทันอยู่เนาะ เกือบบ่ทันพี่น้องเอ้ย เกือบบ่ทันแล้วจ้ะ ห้องน้ำที่ตุสิตให้ไหนก็ยังคือเก่าพี่น้องเอ้ยเนาะ อันใช้ล็อกบ่ได้ครับ พี่มานั่งพี่ก็ได้จ้ะนะ เออ เจ้า สบายดีแล้วบ่ สบายดีนะ มีผู้ใหญ่ มีเอฟซีว่าให้น้องมาหลิ้น ไปหลิ้นนำน้องมะนาวแหน่ว่า เพิ่นคิดฮอด ก็เลยมากับตู้คำบอกว่า อันไปหลิ้นนำน้องมะนาวแหน่ว่า เราได้มาว่าตู้คำ เราว่าท้ายเดือน ท้ายเดือนกันแล้วว่า พี่ๆ มานั่งพี่นะ เฮานั่งอยู่เสาอยู่นะ มันจังห่มเนี่ย มันแดดส่องอยู่นี่พี่น้องเอ้ยเนาะ เออ เจ้าก็นั่งเบี่ยงไปทางพุ่น เออ หัวใดคือสิบ่หักทับหัวอ้ายดอกเนาะ บ่เฮิงดอกพี่น้อง ลมกับน้องมะนาวสัก 10 นาที พอดีเงินในถุงแม่มี 1,000 2,000 ก็เลยจ้างซะบ่ จ้างซะ จ้างได้เฮ้ยเนาะ ก็มันจำเป็นเด้น้องมะนาว เพราะว่า อันนี้มันเว้าเรื่องอนาคต ปีหน้าบัดสิบ่มีข้าวกินเด้ แม่นแล้ว บัดสิถ้าให้ญาติพี่น้องเขาก็ครอบไผครัวมันเนาะ คือว่าเนี่ยเนาะ น้องมะนาวบัดทุกข์ยากพี่น้องเอ้ย นี่แหละคำสุภาษิต มีเอฟซีเขียนมาอยู่เด้ เพิ่นว่าทุกข์นะ เพิ่นว่าบ่ดี มะนาวเอ้ย มีนะ เพิ่นจังว่าพี่น้อง ลุงป้าก็จังว่าหลานหั่นน่ะ เคยฟังอยู่บ่ บ่เคย คำสุภาษิตนี่ หัวน้องมะนาวหัว บ่เป็นหยัง เฮาต้องสู้ เฮาต้องเอาตัวรอดให้ได้กับครอบครัวเฮา จ้างเพิ่นเท่าไหร่ จ้างเพิ่นน่ะ 1,800 1,800 ค่าน้ำมันรวมอยู่หั่นบ่ น้ำมันของเพิ่น ของเพิ่นเอง รถไถของเพิ่น รถไถเพิ่น แล้วเบิดเลยบ่มื้อนี้ นี่ละ ค่ำๆ ก่อน ยัง 2-3 ไฮ่ แล้วก็มื้ออื่นจังต่ออีกบ่ ค่ำบ่แล้วก็มื้ออื่นต่ออีก ตู้คำฝากข่าวมาบอกแหน่ ตู้คำว่าสิมาอยู่หัก มาบัดท้ายเดือน บัดคำว่าน้องมะนาวบ่เฮ็ด มันล้าแม่นบ่ มันล้าแล้วมันสิบ่ทันแม่นบ่ ทัน มันสิบ่ทันเลย ตู้คำว่าพอจ้างพอเฮ็ดก่อนก็เฮ็ด คือสมมุติว่า ถ้าตู้คำมาผัด เราต้องได้ดำนาทางพ่อเรา ซอยพ่อเราก่อนบาดนี้พี่น้อง เนี่ย ซอยพ่อเราก่อน แล้วก็รถไถเราสิมายากบ่น้องมะนาว แม่นบ่ มายาก มันคาห้วยคาหยังบ่ ขมห้วย ตอนนั้นผัดเฮ็ดแต่หัวปีเนาะ ตอนนั้นน่ะ แต่หัวปีตอนนั้นน่ะ โอ้ ดีใจเด้ซั่นเนาะพี่น้อง มีข่าวดีมื้อนี้ ก็เลยเงินในถุงก็เบิดบ่ เบิด บ่มีบัดนี้ บ่มี อย่ามัน ได้กินข้าวปีหน้าให้ได้ซะเนาะ แต่ว่าเฮือนก็คือว่า มาบัดนี้ เว้าขอโทษพี่น้อง คือว่าเซแฮงอีหลีบัดนี้ เนาะ ลมมันลมเลย เซแฮงอีหลีเด้ มึงเด้อ ฮะ เซอีหลีเสากลางนี่พี่น้องนะ เบิ่งเด้อทุกคน เบิ่งเด้อ ทุกคนสังเกตเบิ่งเล้าเขากับอันเฮือนน้องมะนาวน่ะ เอ้ยเนาะ พี่น้องเอ้ยน่ะ งวดนี้ก็ซื้ออยู่ได้ลอตเตอรี่ ซื้อลอตเตอรี่นี่สิมาปรับปรุงเฮือนน้องมะนาวให้ลาวอยู่พี่น้อง สังเกตเบิ่งเสาเลยน่ะ สิหักได้ได้นี่ เว้าขอโทษนำได้พี่น้องเอ้ย คำว่ามันเสามันบ่หลายนี่แม่นมัน หักแล้ว หักแล้วป่านนี้เนาะมะนาวเนาะ นี่ได้เฮ็ดเสาเสริมเนี่ยน่ะ เสาน้อยๆ ทางกลางนั่นน่ะ เสานี่เสริมใช่น่ะ แนบใช่ซื่อๆ น่ะ เออ บ่ไปเวียกนี่ บ่ อ้ายอยู่โฮงสี อ้ายบ่ได้ไปแล้ว ถ่าย มีแต่สิมาหลิ้นนำโตแล้วบัดนี้ เอฟซีมาหลิ้นนำ แต่ละมื้อมาหลิ้นนำ มื้อละเทื่อก็ได้เนาะ ถ้ามื้อใดบ่มีเวียก มื้อใดมีเวียกเมื่อยก็จะบ่ได้มา สีข้าวเมื่อยหลายก็บ่ได้มา นี่มาแล้ว ซ่ำนี่แหละอยู่เฮือนเนาะ อยู่เฮือน นี่ดูมันนี่เด้พี่น้อง ว่าแต่เก่าผัด น้องมะนาวบ่สบายผัดอันนี้กับแม่กับปะอยู่เฮือนอยู่ซานก็ได้เนาะ สำบาย ไปนาคู่มื้อแล้ว ค่ำซ่ำนี่ก็มาแล้ว มานึ่งข้าวอีหยังแล้ว เฮือนก็ยังบ่ได้ปรับปรุงมันหยังเลยเนาะ ยังคือเก่า มันคือเก่า น้องสาวไปหาเงินก็ได้ เงินมาให้อยู่บ่ ฝากมาอยู่บ่ มันฝากแต่เดือน 3 ฝากเงินแต่เดือน 3 เท่าไหร่อ่ะนะ ฝากมานะ 2,000 ตั้งแต่เดือน 3 พี่น้อง เดือน 3 เดือน 4 เดือน 5 เดี๋ยวนี้เดือน 5 3 เดือนเลยเนาะ เดือนนี้เดือน 7 แล้ววะ ห้า เดือน 5 ห้าไทยนะ เดือน 5 ลาวเฮา เดือน 5 ไทย เดือน 5 ห้าไทย เดือน 5 เดือน 6 สิเข้าเดือน 6 แล้ว มื้ออื่นมื้อฮื้อนี่เดือน 6 เลย กะคือว่าเลยเนาะ เขาไปทำงานหาเงินยัน แต่ว่าคันแม่นว่าคนบ้านเฮาเขาก็ได้อยู่ได้น้องมะนาว ผู้ไป ผู้เขาประหยัด ผู้เขา อันนี้บ่ได้วะ ไปเฮ็ดอันใดคือบ่ได้เนาะ เจ้าอยากไปอยู่บ่ทำงาน อยากไปอยู่ เออ ไปก่อน ไป เจ้าก็อยากไปอยู่บ่ทำงาน อยากไปอยู่ ทำไปก็ว่าสิได้อยู่ คันน้องมะนาว คันเราไปพี่น้องฮัก แต่ว่าได้รับบัดคนบ่แข็งแรงบัด คน ไปยังทำงานบ่ได้สิ ยันบ่แข็งแรง ยันพยาธิมันขึ้นคืนอีกโลด แฮงแรงไกลบ้านครับ เออ ยังบ่ได้มีการปรับปรุงมีหยังมากมายพี่น้องเอ้ยเนาะ สิบ่มีบ่ผู้ นั่นนะพี่น้องเอ้ยเนาะ ดีใจ ดีใจน้องมะนาวพี่น้องเอ้ยเนาะ ถึงว่า คือว่าเนี่ยเนาะ จักสิเว้าจั่งใดพี่น้องเอ้ย ถึงว่าบ่มีผู้ใดซอย ต่อให้สิเป็นญาติพี่น้องก็ตามดอกมะนาวเอ้ย เฮาต้องซอยเหลือตัวเอง คืออ้ายเว้ามันแหละ ซอยกับแม่กับน้อง เฮาต้องสู้ เฮาได้ เฮาเกิดมามัน เงินกับเงินคำมันอยู่ในกระเป๋าหมู่แล้ว คันหมู่บ่ซอยก็ มัน แล้วมันขึ้นอยู่กับบุญกุศลนั่นแหละพี่น้องเอ้ยเนาะ มีแต่ทำบุญเอาเด้อมะนาวเด้อ ลงวัดลงวานั่นแหละ เข้าวัดเข้าหยังแหละ ใส่บาตรใส่หยัง เออ อ้ายก็บ่ได้มีหลายดอก อ้ายก็คนยากคนจนคือกันนั่นแหละพี่น้องเอ้ยเนาะ กับอันคือน้องมะนาวนี่ก็บ่ได้แม่นว่าญาติพี่น้องตุสิตได้พี่น้องเอ้ย เพียงแต่คนบ้านเดียวกันแล้วก็อีตนเนาะ แต่ว่าแบบสำหรับตุสิตคิดว่าน้องมะนาวนี่เป็นน้องคนหนึ่งพี่น้องเอ้ยเนาะ เอาซอย ทำซอยได้ คือตุสิตนี่ เอาเงินให้น้องมะนาวก่อน พอได้ ฮงเต็กได้ อ้ายบ่ได้ไปถ่ายยูทูบได้เดี๋ยวนี้น้องมะนาวเอ้ย ให้น้องมะนาวก็ซ่ำให้ได้ เงินก็บ่หลาย บ่มีคือเก่า นี่ให้พอได้อัน ซื้อหยังก็ซื้อ ซื้อน้ำกิน ได้เด้อ เข้าใจได้ เป็นเงินผู้หลักผู้ใหญ่ทั้งหลายดอก ผู้ใหญ่ทุชิตนี่แหละ เอา อย่ามันค่ำมันมืด เออ เจ้าเนาะ เจ้าสิไปนั่นบ่ ไปเอาข้าวไปบ้าน ไป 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 อย่ามันค่ำ ไป อย่ามันบ่ทัน ไป มื้ออื่นก่อน มื้อหน้าก่อน จังสิมาหลิ้นนำ เออ ไป นี่ห้องน้ำก็ยังใหม่คือเก่าพี่น้องเอ้ย เออ ยังใช้ปกติบ่มะนาว ใช้อยู่ ยังบ่ได้เต็มหรอวะ บ่ เสาเฮือนกะตึงยังอยู่นี่เนาะ เฮือนมันเป็นเสา โอ้ย เพิ่นต้องได้อัดประตูไว้นี่เนาะ อัดอยู่ เออ เฮ็ดมีหัวมีหยังได้บัดนี้พี่น้องเอ้ย ยกขึ้นก่อนหักครับ ขึ้นอยู่แล้ววะ หักนะ ไม่คันบีนะ ให้น้องเตอเฮ็ดไหมเฮ้ย ไม่คันมีอยู่อันหนึ่งหาบ่เห็น แต่ว่ารถอ้ายตันทางมาแล้ว บ่ตัน ไปกันเด้อ ให้อ้ายงับเข้าให้บ่ อันนั้น อ่ะ ไป อันนั้นแหละ ข้ามไหน ไปเลยพี่น้องเอ้ย ไปแล้ว มะนาวไป โอ้ ก้อนขี้งอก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 ไปได้ๆ พี่น้องเอ้ย ไปสิได้ หาบเข้า ต้องเฮ็ดแอวมันอ่อนๆ แงกแงกแงกไปเลย อ่ะ บัดนี้ ตุสิตก็สิเดินทางกลับก่อนพี่น้องเอ้ย มีเพื่อนก่อน แต่สิให้เบิ่งภาพบรรยากาศบ้านโคกเนาะ หนทาง อันนี้ยาม อันนี้เพิ่นเอิ้นบ้านใต้เด้อทางนี้พี่น้อง เมือทางเก่าทางนี้มันยากทางน่ะ เมือทางนั้น ทางนั้นซอดเฮือนตู้คำนี่ทางนี้ เดี๋ยวเมือทางนี้ เมือทางเก่า ครับ ทางมะนาวไปทางนี้บ่กินนี่ ยันไปทางนี้แหละ บ่เห็นนะไว้ชับ นี่เด็กน้อย ป้อ พากันเหียนี่ จุดบั้งไฟบ่ ฮะ อ้าว ขอเงินนะ ใช้บั้งไฟน่ะ มี โอ้ มี ขอเงินไปเฮ็ดหยัง เออ เฮ้ย อันนี้แน่ อ๋อ เดี๋ยวผู้ขอเงินอันนี้พี่น้องเอ้ย โห ผู้นี้ก็ขอบาทนี่ อันนี้แน่ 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 ไอ้เลขไทยออกก่อนเด้อ ถืกเลขก่อนเด้อ ถืกรางวัลที่หนึ่งลอตเตอรี่สิเอาลงมายายให้เด้อ จื่อไว้ดีพี่น้องนี่ สิมายายให้ ฮะ ฮะ เอาเป็นแสน แสนกีบบ่ คนละแสนเนาะ ให้ถืกรางวัลที่หนึ่งกันซื้อ บ่ซื้อสองใบ เอาเลยคนละแสนนี่ แสนหนึ่ง 200,000 300,000 400,000 500,000 พี่น้องเอ้ย บ่ ยังจูดได้อยู่บ่บั้งไฟนี่ มีมือมีหยังอยู่บ่ ระวังเด้อ ไฟไหม้เด้ เอามันชัดต่ำเด้อ กลับกันเด้อ เดี๋ยวเลขออกยังว่ากันเด้อ โดยสิหรอก เออ ตายก็ได้บาทนี่เนาะ ขอเงินพี่น้องเอ้ย คนละแสนเพิ่นว่า เออ ผู้นี้ตุสิตว่า ถืกเลขสากลตุสิตว่า อ๋อ พ่อตู้ฟองบาทนี่ ไปใส่เด้ ผู้ว่ากรุงเทพฯ นาจะทางพี่บ่ แม่นทางนี้แหละ ทางงานน้องมะนาวบ่ บ่ ไกลไปอีก สิไปทางนี้ แต่ข่อยไปทางนั้น เออ โอเค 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 เป็นทีมงานโรงสีตุสิตนี่แหละ หรือว่าลูกน้องนี่แหละพี่น้องเนาะ ลูกน้องของตุสิตนี่แหละ นี่เขาขี่ออกมาจากเฮือนน้องมะนาวกะ มันกะสิมาพ้อวัดเด้ มันมาทางนี้พี่น้อง แต่ว่าเขาบ่ไปทางนั้น ทางยาก เขาสิมาทางคอนกรีตดีกว่า เห็นบ่ ว่ามันสิเป็นทางคอนกรีตโพด อ้าว ยังเด้ปีกๆอยู่นะ ฮะ เขาสิมาทางคอนกรีตพี่น้อง เต็งๆ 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 สบาย แต่ว่าทางคอนกรีตก็หักฮอดเฮือนตุสิต ทุกคนเอ้ย ยังบ่วิดเนาะ พอดีฮอด ลุ้นปีหน้าให้มันกลายไปอีกนะ นี่แหละ สบายบาดนี้ หันมันฮอดวิทย์ฮอดทางใหญ่ก็สบายอยู่ดอกบาดนี้ ไก่ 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 เหยียบไก่อยู่ห้อยเนี่ยเนาะ ไปเรื่อยๆ มานี่ก็ฮอดโค้งพี่น้อง ฮอดโค้ง เป็นโค้งมานี่ ปึ๊บ มานี่สิฮอดสามแยกแล้วบัดนี้ สามแยกหม้อแบงเขาเอิ้น สามแยกหม้อแบงไฟฟ้า ลิงติง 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 มาอีก นี่ ขี่ขึ้นมาก็ใกล้ฮอดเฮือนตุสิตแล้ว มากัน นี่ เรื่อย โซนนี้เป็นโซนตลาดนัดนี่ ถ้ามีตลาดนัดนี่ แม่นอยู่นี่แหละ ตลาดนัดนี่ ตั้งอยู่นี่แหละ เต็มอยู่นี่ นี่ อันนี้ก็บ้านของตุสิตเองพี่น้องเนาะ หรือว่าโรงสีข้าวนั่นเองครับผม เพื่อนพี่น้อง ว่าฮอดเฮือนฮอดซาน โอ้ ยายสอนก็นอนลิ้น เอ้ย ถึงยามฝนยามใดรถนี่เปื้อนเบิด มีรถส่งข้าว มีรถกระบะปิกอัพ ขี้ดม กะประมาณนี้เลยพี่น้องเนาะ กะฝากเป็นกำลังใจให้น้องมะนาวเนี่ย ดีใจน้องมะนาวเนาะ ได้เฮ็ดนาเป็นที่เรียบร้อยแล้วพี่น้องเอ้ย ถือว่าปีหน้านี่มีข้าวกินบ่น้อยก็หลายเนาะ ดี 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 ดีเนาะ ก็คือเป็นห่วง เป็นห่วงน้องมะนาวเพิ่น ย้านบ่ได้เฮ็ดนา แต่ว่าน้องเพิ่นจ้างเอาเนาะ เงินแม่เพิ่นพอมีติดถุงจ้างเอา ต้องแบบนั้นเนาะ เพราะว่าชีวิตเฮาคนเฮามันก็ต้องสู้ แต่ก็คิดว่า คือทุกคนฮู้แหละเนาะ คือทุกคนฮู้แหละ บ่อยากเว้าหลายพี่น้องเอ้ย บ่อยากเว้าหลาย ก็เป็นกำลังใจให้น้องมะนาวเนาะ น้องมะนาวก็ใจตนพี่น้อง ทุกข์เพิ่นว่าบ่ดี มีเพิ่นจังว่าพี่น้อง ลุงป้าเขาจังว่าหลานเนาะ ขอให้คนได้บุญนำกันหลายๆ พี่น้องเอ้ยเนาะ ช่วยเหลือซึ่งกันและกันพี่น้อง สบายดีทุกคน